ބޭރުވުން ގިނަކޮށްފި. މޫނުގައި އަތްއުނގުޅުމާ ނޭފަތް ކޮށްޓުން ހުއްޓަން މަސައްކަތްކުރަން ފަށައިފި. ދަތުރުފަތުރު ކުރުން މަދުކޮށް، އެއްތަނަކަށް އެއްވެ އުޅުން މަދުކޮށްފި. ކެއްސާ ކިނބިހިއެޅުމުގައި ރައްކާތެރިވާން ފަށައިފި. އާދެ، އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ ނުރައްކާތެރި ކޮރޯނާ ވައިރަހުން ސަލާމަތްވުމަށްޓަކައި ސަބަބުތަކުގައި ހިފަނީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ޔަގީންކަން އޮތީ ﷲ ތަޢާލާއާ މެދު. ޝައްކެއްނެތް، ﷲ ތަޢާލާއަށް ވަކީލުކޮށްފި މީހާއަށް އެއިލާހު ފުދޭ. އަދި އެއިލާހު ތަޢާލާއަކީ ވަކީލުކުރެވޭ އެންމެ މަތިވެރި ފަރާތް. ނަމަވެސް، ހުރިހާ ބާރެއް މިލްކުވެވޮޑިގެންވާ ﷲ ތަޢާލާ އެދިވޮޑިގަންނަވަނީ، އަޅުގަނޑުމެން ދެއަތް އުރައިގެން އެއްވެސް ކަމެއް ނުކޮށް ތިބެ ވަކީލުކުރަންތޯ؟ ނޫން، އެއިލާހު އެދިވޮޑިގަންނަވަނީ، އަޅުގަނޑުމެން އެއިލާހަށް ވަކީލުކުރުމާއެކު ސަބަބުތަކުގައި ވެސް ހިފަން. މިގޮތުން އެއިލާހަށް ދުޢާ ދެންނެވުމާ ވަކީލުކުރުމުގެ އިތުރުން ބަލިން ރައްކާތެރިވުމަށް ފިޔަވަޅު އަޅަންޖެހޭ. ބަލީގެ ޓެސްޓުތައް ހަދަންޖެހޭ. ބަލި ޖެހިއްޖެނަމަ ބޭސް ކާންޖެހޭ. ފައިދާހުރި ކާނާޔާ ދިޔާތަކެތި ގިނައިން ބޯންޖެހޭ. އަދި ގިނަގިނައިން އަތްދޮވުމާ މީހުންގެ ތެރެއަށް ނުނިކުތުމަށް ސަމާލުވާންޖެހޭ. އެހެން ނޫންތޯ؟ އާދެ، ދޯނިތައް އެސޮރުމެންގެ ހާލިން ރިޒްޤު ހޯދަން ހެނދުނު ހެނދުނާ ނިކުންނައިރު، ﷲ ތަޢާލާ އެތަކެތީގެ ރިޒްޤު ލިޔުއްވާފައެވެ. ނަމަވެސް އެސޮރުމެންނަށް އެއިލާހު ދަސްކޮށްދެއްވީ ރިޒްޤު ހޯދުމަށް ނިކުތުމަށާ ސަބަބުގައި ހިފުމަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖުރައަށް ނުކުމެވަޑައިގަތް ރޭ، އެކަލޭގެފާނު ބުރާޤުގައި ފަޅި ސިކުންތެއްގެ ތެރޭގައި މަދީނާއަށް ގެންގޮސްދެއްވުމަށް އެއިލާހު ތަޢާލާ ކުޅަދުންވަންތަ. އެހެންނަމަވެސް، ކައުނުގައި އެއިލާހުގެ ސުންނަތަކީ ސަބަބުތައް މެދުވެރިކުރެއްވުން. އަދި އަޅުތަކުން ސަބަބުތަކުގައި ހިފުމަށް އިރާދަކުރެއްވުން. އާދެ، އެހެންކަމުން މިވަގުތު އެޗްޕީއޭއިން ދެއްވާ އެންމެހާ އިރުޝާދުތަކަށް ތަބާވެ، އަޅުގަނޑުމެންގެ ދިވެހި މުޖްތަމަޢުން މި ވައިރަހުގެ ބިރުވެރިކަން ނައްތާލުމަށްޓަކާ، ޗައިނާއާ ކޮރިއާގެ ރައްޔިތުން އެބައިމީހުންގެ ސަރުކާރަށް ދެއްކި ފަދަ ކިޔަމަންތެރިކަމެއް ދައްކަވާ ހިންގަވާ. ހިތްވަރުގަދަ ކުރައްވާ، ރައްކާތެރިވެލައްވާ، އެޗްޕީއޭގެ އިރުޝާދަށް ތަބާވެލައްވާ. އިންޝާﷲ، ﷲ ތަޢާލާ ކޮވިޑް-19ގެ ބިރުވެރިކަމުން އަޅުގަނޑުމެން ނެރެދެއްވާނެ.